네, 장작 넣으세요. 네. 아, 잘했네. 하나 더 넣어볼까요? 그래요. 네, 하나만 딱 더 넣읍시다. 뭐야? 마음에 들었나요? 네. 안녕. 잠깐만요. 네, 이거. 뒤집어야 돼. 안녕. 오늘은 캠핑으로 왔는데 즐겁나요? 네. 얼만큼 즐겁나요? 완전 우주만큼이요. 완전 재밌나요? 네. 너무 재밌는 불멍을 즐기고 계시네요. 네. 손 한번 흔들어 주세요. 안녕. 다음에 또 만나요. 안녕.